ఎలా ఉంది లొకేషన్? సూపర్ కదా. సో ఈరోజు మన జర్నీ పెదబయలు వాటర్ ఫాల్స్. చాలా హయ్యెస్ట్ వాటర్ ఫాల్ అనమాట. ఇది కూడా 3 స్టెప్స్ వాటర్ ఫాల్స్. మన సరియా వాటర్ ఫాల్లో ఎలాగైతే 3 స్టెప్స్ చూసామో ఈ వాటర్ ఫాల్లో కూడా యాజ్ ఇట్ ఈస్ 3 స్టెప్స్, కానీ బట్ పైనుంచి స్టెప్ బై స్టెప్ మనం కిందకి రావాలి. సో అలాగే 3 వాటర్ ఫాల్స్ మనం చూడొచ్చు అనమాట. సో ఇది మీకు 100% మీకు నచ్చుతుంది. సో దాని గురించే ఈ జర్నీ. ఇది చాలా టఫెస్ట్ జర్నీ, ఫుల్ అడ్వెంచరస్ జర్నీ. సో ఓకే, లెట్స్ వే రైడ్. మనం ఎన్ని రైడ్స్ చేసినా సరే ఎర్లీ మార్నింగ్ రైడ్ని మాత్రం ఏ రైడ్ కూడా బీటౌట్ చేయలేదు. సో నాకు అందుకే ఎర్లీ మార్నింగ్ రైడ్స్ అంటే చాలా ఇష్టం. నేను 3 o'clock లెగుస్తాను, 4 కల్లా పక్కాగా నా బైక్ స్టార్ట్ అవుతుంది, రైడ్ స్టార్ట్ చేస్తాను. ఎందుకంటే ఆ చల్లటి గాలి, ఆ చల్లటి వాతావరణంలో బైక్ మీద రై వెళ్తూ ఉంటుంది. ఆ మజాయే వేరు. నాకు సన్ రైజ్ అంటే చాలా ఇష్టం. సో చీకట్లోంచి నెమ్మదిగా వెలుతురులోకి వెళ్తూ ఉంటే సూర్యుడు చిన్న ఆరెంజ్ షేడ్లో మనకు వెల్కమ్ చెప్తున్నట్టుగా అనిపిస్తుంది. అందుకే నేను ఎక్కువగా ఎర్లీ మార్నింగే రైడ్ స్టార్ట్ చేస్తూ ఉంటాను. ఇదే దేవరపల్లి జంక్షన్. సో రైట్ సైడ్ వెళ్ళొద్దు, లెఫ్ట్ సైడ్ వెళ్ళొద్దు, ఒకటే స్ట్రైట్ రోడ్ కంటిన్యూషన్. ఓకే, ఎక్కడ డౌట్ వచ్చినా సరే రోడ్డు మీద ఎవ్వరు కనిపిస్తే వాళ్ళని అడగండి పెదబయలు వెళ్ళాలి అని. సో మీకు క్లియర్గా ఎవరైనా సరే చెప్తారు. అంతే తప్పితే గూగుల్ మ్యాప్ను మాత్రం నమ్మొద్దు. ఫ్రెష్ కాయగూరలు కావాలంటే పక్కాగా ఇలాంటి ప్లేస్లోనే మనకు దొరుకుతాయి. కంప్లీట్ ఆర్గానిక్, ఎంత ఫ్రెష్గా ఉన్నాయో చూడండి. ఘాట్ స్టార్ట్ అవుతుంది, బట్ రోడ్స్ అంత ప్రాపర్గా ఉండదు. చాలా వరకు హాఫ్ రోడింగే ఉంటుంది. చాలా కేర్ఫుల్గా డ్రైవ్ చేయండి. ఇది మోదకొండమ్మ వారి టెంపుల్. సో ఈ బ్రిడ్జికి లెఫ్ట్ సైడ్, రైట్ సైడ్ 2 లొకేషన్స్ సూపర్గా ఉంటాయి. సో నేను చాలా మంచి ఫోటోషూట్ చేశాను నేను ఇక్కడ. లదాఖ్ వాటర్ క్రాసింగ్స్ గురించి చాలా గొప్పగా చెప్తారు రైడర్స్, బట్ అంతవరకు వెళ్ళక్కర్లేదు. మనం చేసే జర్నీలో కూడా చాలా వాటర్ క్రాసింగ్స్ ఉంటాయి. రైడర్స్ అయితే పిచ్చగా ఎంజాయ్ చేయొచ్చు. నెక్స్ట్ ఫోటోషూట్ కూడా ఎక్స్ట్రాడినరీగా ఉంటుంది ఈ ప్లేస్. సో ఈ వాటర్ క్రాసింగ్ని నేను చాలా బాగా ఎంజాయ్ చేశాను. సో మీరు కూడా ఎంజాయ్ చేయడానికి రెడీగా ఉండండి. సో డీప్ ఫారెస్ట్ టోటల్ అడ్వెంచరస్ రైడ్ విత్ వాటర్ క్రాసింగ్స్. సో నెక్స్ట్ వీకెండ్కి కంపల్సరీ రావడానికి ట్రై చేయండి. మీరు 100% ఫుల్ ఫ్లెడ్జ్డ్గా మీరు బాగా ఎంజాయ్ చేస్తారు ఈ రైడ్ని. సో ట్రస్ట్ మీ. ఊటీ లొకేషన్స్ చూసే ఉంటారు మీరు కామన్గా, బట్ ఊటీ వరకు కూడా మనం వెళ్ళక్కర్లా. హ్యాపీగా మన వైజాగ్లోనే కావాల్సినన్ని బ్యూటిఫుల్ లొకేషన్స్ ఉన్నాయి. సో కరెక్ట్గా వెతుక్కుని తిరిగితే మాత్రం సూపర్. ఈ లొకేషన్ చూడండి ఎలా ఉందో. ఇది నిజంగా వైజాగ్ అంటే ఎవ్వరు నమ్మరు, అంత ఎక్స్ట్రాడినరీగా ఉంది.
నేను దగ్గర దగ్గర ఒక హాఫ్ అన్ అవర్ టైం స్పెండ్ చేశాను ఇక్కడే. నాకు చాలా బాగా నచ్చింది. సో ఒక పక్క లొకేషన్, ఒక పక్క రోడ్. సో మీకు డ్రైవ్ మాత్రం ఎక్స్ట్రాడినరీగా ఉంటుంది. మీ డ్రైవింగ్ చేస్తూ ఆ లొకేషన్స్ చూస్తూ వెదర్ కూడా చాలా చిల్డ్గా ఉంటుంది అనమాట. సో దానివల్ల మీరు మీ రైడ్ సూపర్గా ఎంజాయ్ చేయొచ్చు. సో కార్ మీద వచ్చే కన్నా బైక్ అయితేనే చాలా బాగా ఎంజాయ్ చేయగలరు. బట్ చూస్తున్నారు కదా, ఎంటైర్ జర్నీ చాలా డిఫరెంట్గా ఉంటుంది. సో ఒక్కసారి వీలుంటే మాత్రం ట్రై చేయండి. సో యాక్చువల్గా మనం దేవరాపల్లి నుంచి డైరెక్ట్గా మనం వచ్చిన తర్వాత సో ఇది బంగారమ్మ జంక్షన్ అంటారు. ఈ జంక్షన్ నుంచి మనం లెఫ్ట్కి వెళ్తే మనం పెద్దబయలు వెళ్తాం. సో స్ట్రైట్గా వెళ్తే పాడేరు వెళ్తాం. సో పాడేరు ఇక్కడ నుంచి 45 కిలోమీటర్స్, దేవరాపల్లి 40 కిలోమీటర్స్. సో మనం ఈ రూట్లోంచి వెళ్తూ ఇటు నుంచి లెఫ్ట్ సైడ్కి ఒక దారి ఉంది, రైట్ సైడ్కి ఒక దారి ఉంది. సో మనం వెళ్ళవలసిన పెద్దబయలు రైట్ సైడ్కి వెళ్ళాలి. కొండలు, గుట్టలు, లోయలు, రాళ్ళు, రప్పలు, సెలయేర్లు మొత్తం ఇవన్నీ క్రాస్ చేసుకుని ఎంతో కష్టపడి డ్రైవ్ చేస్తే మొత్తానికి పెద్దబయలు గ్రామం చేరుకున్నాం. ఇదే పెద్దబయలు ఊరు. ఈ వాటర్ఫాల్ గురించి, వీళ్ళ జనజీవన విధానం ఏ విధంగా ఉంటుందో వాళ్ళ నోటి మాటలతోనే మీకు తెలియజేస్తాను. అమ్మా నమస్తే. అమ్మా నమస్తే అండి. మీ పేరు? నా పేరు నాగలక్ష్మి అండి. ఓకే, ఇదేంటి, ఇది మీ షాపా? ఇది అవునండి, కిరాణా షాపు. వాటర్ ఫాల్స్కి వచ్చే వాళ్ళు ఇబ్బంది పడుతున్నారని కిరాణా షాప్ పెట్టామండి. మాకు ఉపాధి కలుగుతుంది, వాళ్ళకి సహాయం చేసినట్టు ఉంటుందని షాప్ పెట్టామండి. ఓకే, మంచి పని అమ్మా. ఇంత లోపల అసలు మేము వచ్చిన దారిలో ఎక్కడ ఒక్క షాప్ కూడా లేదు, ఒక్క వాటర్ బాటిల్ కానీ ఒక ఏది దొరకలేదు. నిజంగా ఇంత దూరంలో కూడా మీరు షాప్ పెట్టి అందరికీ చాలా హెల్ప్ చేస్తున్నారు నిజంగా. ఇంక మీ ఊరు గురించి చెప్పండి. మా ఊరు పెదబయలండి. మాది ఒక చిన్న గ్రామం. మా ఊర్లో 22 ఇల్లులు ఉంటాయండి. మా ఊర్లో వాటర్ ఫాల్స్ ఉంది, చాలా బాగుంటుంది. వాటర్ ఫాల్స్కి చూడడానికి రావాలనుకున్న వాళ్ళైతే తిన్నగా బంగారమ్మ జంక్షన్ అని ఉంటుంది. ఆ జంక్షన్ నుండి గుమ్మంటి మీదలాగా పెదబయలు వచ్చేయాలండి. అమ్మ జలపాతం టొంకోటని పెట్టడం వల్ల చాలామంది తెలియక అక్కడే జలపాతం ఉందని టొంకోట వెళ్ళిపోతున్నారండి. అందుకే దయచేసి వాటర్ ఫాల్స్ చూడాలనుకుంటే పెదబయలు రండి. దేవస్థానానికి వెళ్ళాలనుకుంటే టొంకోట వెళ్ళండి సార్. ఓకే అమ్మా, ఓకే. ఇది యాక్చువల్గా గూగుల్లో కూడా మేము సెర్చ్ చేస్తుంటే తొన్కోట వాటర్ ఫాల్ అనే వస్తుంది. ముందు మేము అలా చెప్పడం వల్ల అలాగే వస్తుంది సార్. తర్వాత మేము మార్చాలనుకున్నాం కానీ మారలేదండి. అలాగా సీసలు పట్టుకొని వెళ్ళి తాగేసి గడకార పారేస్తున్నారండి. పారేస్తుంటే అతను మా అబ్బాయి ఒక 2 అబ్బాయిలు వెళ్ళేసి ఇసుక తీస్తామనేసి వెళ్ళారునా అతను ఒక 2 ముగ్గురు దిగారు. దిగిన తర్వాత ఆ అబ్బాయికి ఏమో నూరు రాదు మొగుడు, ఆడికేమో సీసం పీకు గుచ్చేసిందండి. ముందుకి ఇంతగా ముందు కూడా చెప్పాను గడకెళ్ళి, మీరు మందులు తాగేసి గడకార పాడేయకండి, సీసాలు పగలగొట్టేయకండి, గడ దిగేటి వారికి చాలా ఇబ్బందిగా గుచ్చుకుంటుంది, గాజు పెంకులు మరి సీసం పెంకులు అనేసి కూడా చెప్పాను కానీ అలాగే వినిపించుకోలేదండి. అలా చేసిస్తున్నారు మా వాటర్ ఫాల్స్లో.
వ్యవసాయం చేయడానికి పంటలు పండించుకోవడానికి ఇది అది. సోడ్లు కానీ సామాన్లు ఇది అది అదే రకరకాల పంటలు పండించుకోవడానికి ఇది మాపుతారు. మీకు ఉపయోగపడుతుంది. సో దీనికి ట్రైనింగ్ ఇస్తున్నారు ఆల్రెడీ, ఒక ట్రైనింగ్ ఇస్తున్నారు. అది చుట్టూ తిరుగుతుందా? తిప్పండి. ఓకే, ఇలాగ మీరు ట్రైనింగ్ ఇచ్చి మీకు వ్యవసాయంలోకి ఉపయోగపడేలాగా దాన్ని తయారు చేస్తున్నారనమాట. ఓకే ఓకే ఓకే. ధాన్యము, సామాలు, సోడ్లు, ఊదలు, గంటెలు, పప్పులు అన్ని పండిస్తాం. ఒక్క కిరసనాలే పండించలేదు. ఓకే, ఈ ఊర్లో ఎంతమంది, ఎన్ని కుటుంబాలు ఉంటాయి? 21 ఉన్నదండి. 21 కుటుంబాలు. అల్లము, కాఫీ, పిప్పలు, పసుపు ఇలాంటిది అమ్ముతాం సార్ మేము. ఓకే, ఇలాంటిది అమ్ముతాము. అది కొన్ని వాళ్ళు వస్తారు కదా, వాళ్ళ ద్వారా మేము అమ్ముతాం అన్నమాట. మరి ఏరు శనగలు, తర్వాత వేసే పండింది హైబ్రిడ్ శనగలు అలాంటిదన్నీ అమ్ముతాం మేము. ఓకే. వీళ్ళందరూ మమ్మల్ని చాలా బాగా రిసీవ్ చేసుకున్నారు. మేము తినడానికి అయితే చాలా ఐటమ్స్ ఇచ్చారు మాకు. సో చాలా ఆప్యాయంగా మాట్లాడారు. సో నిజంగా చెప్పాలంటే వాళ్ళ ఎఫెక్షన్కి నేను ఫుల్ ఫిదా అయిపోయాను. నా పేరు పాతం గౌరమ్మ. గౌరమ్మ. ఓకే, ఇక్కడ ఎన్ని సంవత్సరాల నుంచి ఉంటున్నారు? మేమా మరి ఇదే ఊరండి. ఇదే ఊరా? చిన్నప్పటి నుంచి ఇక్కడే ఉన్నారు? ఒక్కదాననే ఉన్నాను. మా కోడలు, మీరు మీ కోడలు మాత్రమే ఉంటారు ఇక్కడ? ఓకే, మొత్తం అంతా వ్యవసాయమే చేస్తారా? ఇక్కడ మీ గ్రామ దేవత ఎవరు? మీ దేవుడు ఏ దేవుణ్ణి పూజిస్తారు? తొంకోట భైరవమూర్తి. ఓకే, అది అక్కడ అమ్మవారిది ఉందా? అమ్మవారు ఉన్నది, భైరవమూర్తి ఉన్నది. భైరవమూర్తి. మళ్ళా పంచ పాండవుల వారు కూడా ఉన్నారు. పాండవులు కూడా. పాండవులు కూడా. ఇక్కడ నుంచి ఎంత దూరం ఉంటది అది? అదిగో అది ఎక్కిపోవాలి. అదిగో పనుకున్నది కదా, కనిపిస్తున్నది. అవసరాలకి అక్కడే దగ్గరే. అక్కడికి దగ్గరేనా? అక్కడ ఎప్పుడు సంబరాలు చేస్తారు? సంక్రాంతికి. సంక్రాంతికి. దశమి వెళ్ళే లోపటికల్లా ఈ మధ్యలో 3 రోజుల్లో చాలా భారీ వర్షాలుగా పడుతున్నాయి. అది చాలా ఇబ్బందులు. మేము ఇప్పుడు పంటలని పోయింది. ఇప్పుడు లాస్ట్కు వర్షాలు పడిన ఫలితం ఏమి లేదు. ఏంటవి? చింతపండు. చింతపండ్లు కాదే, చింతకాయ. వేస్తున్నారండి, కానీ అది కూడా వాటర్ ఫాల్స్ దాకా కాదండి, సెకండ్ దాకే. మా ఊరు దాకా కూడా రావట్లేదు. అంతవరకే కాకుండా ఇంకా మా ఊరు నుంచి ఇంకా వాటర్ ఫాల్స్ దాకా కూడా రోడ్డు ఉంటే బాగుంటుందని మేము అనుకుంటున్నామండి. ఇది వీడియో చూసే వాళ్ళకి ఒకవేళ అధికారులు, అటోలు, రాజకీయ నాయకులు అలాంటి వాళ్ళు చూసుంటే వాటర్ ఫాల్స్ దాకా రోడ్డు ఇప్పించండి సార్. అలాగేనమ్మా, తప్పకుండా ఈ వీడియో చాలా మంది చూస్తారు. అందులో చాలా మంది రియలైజ్ అయ్యి మీకు హెల్ప్ చేయడానికి చాలా వరకు అవకాశం ఉంటుంది. ఈ వాటర్ ఫాల్స్ అనేది పెదబయలు గ్రామం, పెదకోట పంచాయతీ, అనంతగిరి మండలం, అల్లూరి సీతారామరాజు జిల్లాకి చెందింది. పెదకోట పంచాయతీలో ఉంటుందండి. దీని పేరేంటి? బిట్టు. భలే ఉందిరా బిట్టు పేరు. ఏంటండి అవి? బొబ్బర్లే. ఓకే, మా వాడుక భాష కంటే అలసందలు అంటాం సార్. నేను బొబ్బర్లు ఇలా తింటారని చెప్పి ఇదే ఫస్ట్ టైం. చాలా బాగుంటుంది సార్. ఇప్పటి వరకు చేసిన జర్నీ జస్ట్ ఒక హాఫ్ పార్ట్ జర్నీ అంతే. ఈ పెద్దబయలు గ్రామం నుంచి మిగిలిన హాఫ్ పార్ట్ జర్నీ చాలా అడ్వెంచరస్గా ఉంటుంది. ఇది టోటల్ ట్రెక్కింగ్ అనమాట. సో చాలా కష్టపడితే కానీ మనం పెద్దబయలు వాటర్ఫాల్ని చూడలేం. సో ఇదంతా కూడా నేను మీకు సెకండ్ పార్ట్లో చూపిస్తాను. నేను అంతే, మేము పెంచుకున్న ఆవులు కొండకి తీసుకెళ్లి మేపుకొని మళ్ళీ తీసుకొచ్చి సాయంత్రం కట్టేసుకుంటాం. ఓకే, మరి అవి ఎక్కడికి పడిపోవా? ఈ ప్లేస్ అంతా కూడా లోయలు కదా మొత్తం అంతా. అటు లోయక స్థూలం అంతే. మా ఆవులు రోజు తిరిగేది కదా, అలవాటు అయిపోయింది.
ఓకే. అందు గురించి మేము అంగ ఈ కొండలంటేనే మాకు ప్లేస్ తక్కువ కదా, ఇలా ఈ చుట్టుపక్కనే మేపుకుంటాం. చాలా ప్రశాంతంగా ఉంటుంది మీ జీవితం. మీకు ఏమైనా సిటీ రావాలి, సిటీలో తిరగాలి అని అనిపిస్తుంటుందా? అలా ఉంటుంది కానీ మరి మేము రాలేం కదా, మాకు అటు కింద సిటీకి రావాలంటే మాకు డబ్బు ఉండాలి కదా. పిల్లలకి ఇక్కడ స్కూల్ అన్నీ ఉన్నాయా ఫెసిలిటీస్? మా ఊర్లో లేదు కానీ నాకు కింద ఊరు ఉన్నది. కింద ఊరికి స్కూల్కి వెళ్తారు ఇక్కడ నుంచి. ఎన్ని కిలోమీటర్లు ఉంటుంది? అంతే దగ్గరే, కిలోమీటర్ కూడా చాలా ఇల్లు వైపు నుంచి కనిపిస్తున్నది దగ్గరే. ఇది పిల్లలందరూ అక్కడే చెప్తున్నారు మరి. థ్యాంక్స్ అమ్మా. అలాగే. ఇప్పటి వరకు చూసింది జస్ట్ ట్రైలర్ మాత్రమే. అసలైన సినిమా ముందుంది. ఓకే, వెయిట్ ఫర్ సెకండ్ పార్ట్. ఇట్ విల్ బి కమింగ్ సూన్.